హాయ్ సార్. హలో. ఇప్పుడు నేను అడగబోయే క్వశ్చన్ ఏంటంటే, ఈ ప్రాబ్లం ఉంటే చెప్పుకోవడానికి కూడా చాలామంది ఇబ్బంది పడతారు. ఏంటంటే అది ఏదైనా ఫంక్షన్కి వెళ్ళినప్పుడు, అందరితో కూర్చొని మాట్లాడుతున్నప్పుడు సడన్గా యూరిన్ లీక్ అవుతుంది. అలాగే ఏదైనా తుమ్మినా కానీ దగ్గినా కానీ యూరిన్ లీక్ అవుతూ ఉంటుంది. అసలు ఈ ప్రాబ్లం ఏంటి, అసలు దీనికి సొల్యూషన్ ఏముంది సార్? కొంచెం మాకు ఎక్స్ప్లెయిన్ చేయండి సార్. సో తుమ్మినా దగ్గినా యూరిన్ లీక్ అవ్వడం, లేదా కూర్చుని చోటు నుంచి లేస్తున్నప్పుడు యూరిన్ లీక్ అవ్వడం, దీన్ని స్ట్రెస్ ఇన్కాంటినెన్స్ అంటాం. ఈ ప్రాబ్లం ఉన్నవాళ్ళు చాలా వరకు అన్కంఫర్టబుల్ ఫీల్ అవుతారు. ఏదైనా గ్యాదరింగ్స్ ఉన్నప్పుడు సోషలైజ్ కావడానికి చాలా ఇబ్బంది పడతారు. ఎక్కడ యూరిన్ లీక్ అవుతుందా, ఈ జనాలు ఏమనుకుంటారన్న ఒక రకమైన ఎంబారస్మెంట్ ఫీల్ అవుతూ ఉంటారు. సో దీనికి మనకి మెడికల్ ఆప్షన్స్, సర్జికల్ ఆప్షన్స్ రెండు ఉన్నాయి. ఇన్ కేస్ ఆ ఇన్కాంటినెన్స్ గ్రేడ్ ఎక్కువగా ఉంది అంటే మనం సర్జికల్ ఆప్షన్స్ మనం ప్రిఫర్ చేయొచ్చు. స్లింగ్ సర్జరీస్ అని వస్తాయి. ట్రాన్స్ఆర్ప్షనల్ టేప్ అని, ట్రాన్స్వజనల్ టేప్ అని, ఆర్టిఫిషియల్ యూరినరీ స్ఫింక్టర్ అని చాలా ఆప్షన్స్ ఉన్నాయి. సో దీంతో చాలా క్వాలిటీ ఆఫ్ లైఫ్ అనేది చాలా ఇంప్రూవ్ అవుతుంది అండ్ పేషెంట్స్ చాలా కంఫర్టబుల్ ఫీల్ అవుతారు.